มา มาพี่น้อง มื้อนี้พากินอ่อมไก่ค่ะ อ่อมไก่ใส่ตับค่ะ ซูมเข้าไปใกล้ๆ บ่ มันจั่งสิเห็นชัดๆ เอาไปใกล้ๆ จักหน่อยค่ะ แกงอ่อมไก่ค่ะ ใส่ตับไก่ ใส่นานาผักนะคะ วันนี้มีดอกแค ผักชีลาว ต้นหอม แล้วก็ใบแมงลัก หรือผักอีตู่ค่ะ ตักออกมาหลายๆ นั่นกินบ่เบิดค่ะ กินไม่หมดค่ะ ตักออกมาให้แลดูแบบว่าน่ากินเนาะ มันเป็นความชอบส่วนบุคคลนะคะ ที่ชอบตักออกมาเยอะๆ กินไม่หมดก็เอามาอุ่นกินอีกเด้อค่ะเด้อ แล้วก็แกงอ่อมนี่ ปกตินี่ แกงอ่อมมันจะต้องน้ำขลุกขลิกเนาะ แต่ว่าความชอบส่วนตัวอีกแล้วก็สิแบบมักน้ำหลายๆ เพราะเป็นคนมักซดเด้อ บาย ก็เป็นตาแซ่บแท้ ฮ้อนๆ หอมห่วยๆ เลยค่ะ สวัสดีจ้ะพี่น้อง ทักทายกับเจย สาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอกนอก เขตเทศบาล ทักทายวันเสาร์ค่ะ แกงอ่อมไก่ วิธีการทำจะให้ไปตรงแคปชั่นนะคะ เป็นวิธีการทำแกงอ่อมหมู ไม่แน่อาจจะให้วิธีการทำแกงอ่อมไก่ ซึ่งมันทำเหมือนกันเลย แค่เปลี่ยนจากเนื้อหมูเป็นเนื้อไก่นะคะ ข้าวเหนียวฮ้อนๆ ว่าหมู่บ้านพากินก๋วยจั๊บอุบล บางคนก็ท้วงมาเด้ ลืมกินถั่งเช่าหรือเปล่า เอา มื้อนี้กินให้เบิ่ง บ่ลืมค่ะ บ่ลืม บ่ลืม หมู่บ้านก็ลืมแล้วว่า คันบ่ท้วงก็สิลืม เอากินให้เบิ่งเลยละกันค่ะ ถั่งเช่าสีทองบรรจุแคปซูลนะคะ มีทั้งดอกอบแห้งแล้วก็บรรจุแคปซูล อ่อมไก่กินกับแจ่วบองค่ะ เป็นแบบฝาปิดแบบนี้นะ แต่ว่ามื้อนี้สิเอาแบบกระป๋องที่เปิดแล้วมากินค่ะ กระปุกละ 80 บาท คุยแจ่วบองกันเลย แจ่วบองหรือปลาร้าสับค่ะ มาทักทายกันคู่มื้อ แทบจะทุกวันเลยล่ะ เมนูอาหารซ้ำบ้างต้องขออภัยด้วยนะคะ เพราะว่าเป็นคนที่แบบว่า ถ้าไม่ชอบอะไรก็จะไม่ค่อยกินค่ะ ดอกแค ต้นหอม ผักชีลาว ผักอีตู่ มาเต็ม เอาไว้ก่อน มันฮ้อนอยู่ กินผักไปก่อน กินดอกแค เน้นดอกแคค่ะ ฮ้อนๆ เลย เป็นคนแบบว่าชอบอัดคลิปตอนอาหารมันร้อนๆ มันจะแลดูน่ากิน แซ่บหลาย มื้อนี้วันหยุดพากันเฮ็ดหยัง อ๋อ อนุโมทนาสาธุสำหรับท่านใดที่ไปทำบุญแล้วก็ส่งบุญมาฝากสาวเจยด้วยค่ะเด้อ อนุโมทนาสาธุค่ะ อนุโมทนาสาธุ แค่เฮาอนุโมทนาสาธุ แค่เรามีจิตศรัทธาจริง เราก็ได้บุญนะคะ อนุโมทนาบุญนำค่ะ วันวิสาขบูชา อันแม่นข่อยกินตับกินไก่ไปก็ ข่อยละหยุมเอาแต่ผัก ข่อยภาษาอีสานแปลว่า ฉัน ดิฉัน ข่อย เจ้า แปลว่า เธอ หรือคุณ พี่น้องภาคอื่นอาจจะยังไม่รู้เนาะ ข่อย เจ้า เป็นภาษาอีสานแบบดั้งเดิม ดั้งเดิมเลย ข่อย เจ้า ฮักเด้อ เลิฟเลิฟ รักคุณ มื้อคืนฝันว่าได้ไปเก็บเห็ดพะนะ พะนะ อย่างที่บอกว่าพรุ่งนี้จะไปบ้านน้องแนนใช่ไหมคะ นัดเจอกับเพื่อนๆ เราก็จะมีนัดกันไปเก็บเห็ด แต่ไม่รับปากว่าจะได้เห็ดหรือเปล่านะ บ่ต้องคาดหวัง ปีที่แล้วไปแล้วก็บ่ได้ โอ้ อย่างงี้ ไม่ต้องคาดหวัง คันเกิดได้เห็ดสิมีคลิป คันเกิดบ่ได้เห็ดก็สิมิดซีดีไปเลย สิมิดซีดีไปเลย จะเงียบกริบไปเลยค่ะ ถ้าเกิดบ่ได้เห็ดนะ ถ้าเกิดได้เห็ด ก็จะมีคลิป แล้วก็จะมีคลิปกินหมูกระทะ วันนี้น้องแนนนางก็ไปจัดการจ่ายตลาดมา จ่ายตลาดมาบอกนางว่าให้ไปซื้อของแล้วก็หารๆ กัน เพื่อนทุกคนก็หารๆ ในปริมาณที่เท่ากัน เจ้าบ้านก็เสียเปรียบเพราะว่า ต้องเตรียมของถ่าหมู่ไง อยากไปเก็บเห็ดแฮงนะ บ้านเฮาเห็ดเผิ้งขมออกแล้วติ เห็ดเผิ้งขม เห็ดตับเต่าใช่ไหมคะ เห็ดตับเต่า เห็ดเผาะ เห็ดเพาะ ฉะนั้นปันพื้น ก็สิม่วนนะ พากันไปเก็บเห็ดนำโขก สิไปคือกันละมื้ออื่น ย่านลืมเด้อ มื้ออื่น ไม่ต้องตั้งหน้าตั้งตารอนะคะ คันได้เห็ดนี่ สิพ้อเว้ามาเลย ถ้าได้เห็ด ถ้ามีเห็ดนี่ จะแบบมาลงคลิปให้ดูเลย ถ้าไม่มีเห็ด ก็จะหายเข้ากลีบเมฆไปเลยค่ะ เด้อ อาจสิมีคลิปกินหมูกระทะมาแทนเด้อค่ะเด้อ เอามื้ออื่น tomorrow พรุ่งนี้ อุ้ย อิ่มนะคะ เหลือหลายค่ะ แช่เย็นไว้ แช่เย็นไว้ มื้อขี้คร้านเฮ็ดแนวกิน ก็มากินอีกค่ะ เน้นแต่ผัก แกงอ่อม กินแค่ผักก็แซ่บแล้ว